بسم الله الرحمن الرحيم. الحمد لله، والصلاة والسلام على رسول الله. އެއީ މީގެ 1400 އެތައް އަހަރެއް ކުރީގަ ހިނގާދިޔަ ހާދިސާއެއް. އާދެ، ހިޖުރާގެ ހާދިސާ. އެ ހާދިސާޔަކީ އެތައް ފިލާވަޅުތަކެއް އަޅުގަނޑުމެންނަށް ލިއްބައިދޭ ހާދިސާއެއް. އެތައް ޒިކުރާއެއް އާލާކޮށްލާ ހާދިސާއެއް. މިގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑުގެ ހަނދާނަށް ވެރިވަނީ، އެއިރުގަ މައްކާގެ މުޝްރިކުން ދެމުންދިޔަ އަނިޔާތަކަށް ކެތްކުރަމުންދިޔަ މުސްލިމުން، ފަޤީރު ނިކަމެތި މުސްލިމުންގެ ހިތްވަރުގަދަކަން، އެބޭފުޅުން ވެވަޑައިގެންނެވި ޤުރުބާނީ. އެ ޤުރުބާނީ މަގުކޮށައިދިނީ ހިޖުރަޔަކަށް، އެ ހިޖުރަ މަގުކޮށައިދިނީ އިސްލާމީ ދައުލަތަކަށް. މީގެ އިތުރުން ހިޖުރަ ހަނދާންކޮށްދެނީ މުސްލިމުންނަކީ ވަރަށް ހިތްވަރުގަދަ ބައެއްކަން. ވަކިން ޚާއްޞަކޮށް، ޢަލީގެފާނުގެ ހިތްވަރުގަދަކަން މި ހިޖުރާގެ ހާދިސާއިން ދޭހަވޭ. ޢަލީގެފާނަކީ އެއިރު ވަރަށް ތުއްޕުޅު ބޭކަލެއް. ނަމަވެސް، މަރުގެ ތުންފަތް މައްޗަކަށް ހާޒިރުވެވެނީކަން އެނގިވަޑައިގެން ހުރެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅަށް އެކަލޭގެފާނުގެ ދާންކޮޅުގަ އަވަހާރަފުޅު ލެއްޕެވި. މީގެ އިތުރުން ވެސް، ހިޖުރާގެ ހާދިސާއިން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ، ނަޞްރާއި ކާމިޔާބު ލިބުން ވަނީ ﷲއާ އެކަލާނގެ ރަސޫލާ ދެއްކެވި މަގުގަ ސާބިތުވެގެންކަން. މީގެ އިތުރުން ހިޖުރާގެ ފިލާވަޅުތަކުގެ ތެރެއިން ވަރަށް މުހިއްމު ފިލާވަޅެއް އެބަވޭ. އެ ފިލާވަޅަކީ، ﷲއަށްޓަކާ ކަމެއް ދޫކޮށްލާފަ އަންނަ މީހަކަށް އެހީތެރިވުމުގަ އަޅުގަނޑުމެން ސާބިތުވާން ޖެހޭނެކަން. މިކަން އެންމެ ފުރިހަމައިން އަދާކުރެއްވީ އަންޞާރިއްޔަ ބޭކަލުން. އެބޭކަލުންގެ މުދާ މުހާޖިރިއްޔަ ބޭކަލުންނަށްޓަކާ ހޭދަކުރެއްވި. މިއަދުވެސް ﷲއަށްޓަކާ ފާފައެއް ދޫކޮށްލާފަ އަންނަ މީހަކަށް އެހީތެރިވާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވަމާތޯ؟ އެބޭފުޅުން އެ ވަނީ ވަރަށް ބޮޑު ޤުރުބާނީއެއް. ބައެއް ބޭފުޅުންނަކީ ޙަޔާތުގަ ވަރަށް ގިނަ ދުވަސްތައް ރަނގަޅު ނޫން ޢަމަލުތަކެއްގަ ހޭދަކޮށްފަ އަންނަ ބައެއް. އެބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ އެހީވެސް ބޭނުންވާނެ. ވުމާއެކު، ފާފައެއް ދޫކޮށްލާފަ އަންނަ މީހަކަށް މަލާމަތް ކުރުމުގެ ބަދަލުގަ އެބަޔަކަށް އެހީވުމުގަ އަޅުގަނޑުމެން އިސްނަގަމާ ހިނގާތޯ. والسلام عليكم ورحمة الله وبركاته.